안녕하세요 김입씨 우리 여섯 번째 멤버 김입씨입니다 봄행이시거죠 우리가 별명을 만들자 스티기 스티기 립밤 김입술씨 그럼 입술이라고 하면 너무 입술만 볼 것 같은데 내 입술은 안 예쁘니까 손을 채워주시겠어요? 네이클로버 찾아도 될 것 같아 언제까지 하나 클로버 그럼 찾아볼까요? 없을 것 같아 저 찾아본 적 있어요 언니는 행운이 없었나 봐요 지금 타임을 펑크가 나서 먹었다 비와 바람이 끓이지 않아 사슬을 젖지 세이클로버는 행복을 뜻하니 그냥 토끼풀입니다 토끼풀 네네 저희 지금 가서 준비해야 되지 않아요? 그래요? 일단 가볼까요? 떨neg January 탭 ew